วัสดีเด้อค่ะท่านผู้ชม กลับมาพบกับสุอีกเช่นเคยเนาะค่ะเนาะ มื้อนี้สุมีเมนูมานำเสนอค่ะเพื่อนๆ ขนมจีนน้ำยาแกงเขียวหวานค่ะเพื่อนๆ ง่ายที่สุดแล้ว รวดเร็วทันใจค่ะ เลิกงานมาเนาะค่ะเนาะ คนเฮ็ดงานก็สิหิวเป็นธรรมดา แล้วก็เฮ็ดอิหยังที่มันง่ายๆอะค่ะ แล้วก็มีผักเนาะค่ะเนาะ สุจะมีแตงกับถั่วแค่นั้นนะคะเพื่อนๆ เดี๋ยวจะมาชวนเพื่อนๆกินกันเนาะค่ะเนาะ จานใหญ่มากเลยค่ะ หิว เดี๋ยวสุจะใส่พริกเนาะค่ะเนาะเพื่อนๆ เพราะว่าสุชอบกินเผ็ดๆค่ะเพื่อน โรยเลย เผ็ดพอบ่ พริกก็ใกล้จะเบิดล่ะ เดี๋ยวจะต้องได้เอามาเติมเพิ่ม มาเด้อค่ะเพื่อนๆ มากินนำกันเด้อค่ะเนาะ โอ้ย น้ำจนล้นจนเหลือเพื่อนเอ้ย มึงพุ้นนะ สิคนได้บ่ล่ะเพื่อนๆนี่ เดี๋ยวมันก็สิดูดน้ำไปเบิดได้ขนมจีน สี่ห้าหกจับพุ้นละเพื่อนๆเอ้ย ใส่หลายแฮง โอ้ย เผ็ดละเพื่อนๆ มีผักอิหยังสุก็ใส่เด้อค่ะเพื่อน แกงเขียวหวาน ใส่ทั้งถั่ว ใส่ทั้งบรอกโคลี ใส่ทั้งข้าวโพด แครอท หน่อไม้ ผักรวม มาค่ะเพื่อนนี่ สุชอบกินคำใหญ่ๆเนาะค่ะเนาะ ถั่วกรอบดีมากเลยค่ะเพื่อน มื้อนี้สุร่างกายคือเพลียแฮงบุเพื่อนๆ อาจจะเป็นเพราะสุตื่นแต่ตี 5 หลายมื้อซ้อนนะคะเพื่อน ไปทำงานมันเข้าเช้าโพดน่ะ ตื่นตั้งแต่ยังบ่ทันมีผู้ใดตื่นแหมเพื่อนๆ เงียบมิดซิลีเป็นตาย้านคือหยัง ไปกินขนมจีนแล้วมันมีแฮงค่ะเพื่อน สุบ่ได้กินพักหนึ่งเลยค่ะ สุหิวอีหลี ถ้าเป็นไปได้สุก็อยากกินกับแกงเขียวหวานนี่ก็อร่อยค่ะ แต่สุก็อยากกินกับน้ำยาขนมจีนเนาะค่ะเนาะ มันจั่งเข้ากัน สุบ่มีเวลาทำไง แกงเขียวหวานนี่ง่ายมากเลย หั่นผัก มีแต่ผักล้วนๆเลย บ่ได้ใส่อิหยังเลยค่ะเพื่อน มื้อนี้งดเนื้อสัตว์ กินแต่ผักกับเส้นก็พอ กรอบดีมากๆเลยค่ะ ถั่วเพื่อนๆ สดๆเลยอะ อากาศมันเปลี่ยนค่ะเพื่อน สุรู้สึกว่าร่างกายสุมันเพลีย มันก็เพิ่งมาเพลียได้มื้อสองมื้อนี่แหละค่ะ แต่มื้อนี้เพลียแฮง อากาศมันเปลี่ยน ร่างกายเฮาก็บ่ค่อยแข็งแรงเนาะค่ะเนาะ ปวดเนื้อปวดตัว มันจะเป็นไข้จั่งใดดอก แฮงย้านเจ้าของเป็นไข้อยู่ ยามมื้ออื่นสินอนตื่นสายๆเลยค่ะเพื่อน มื้อวานนี่ค่ะเพื่อน สุตื่นแต่เช้าแฮงหลาย รถมันเป็นน้ำแข็งเนาะ สุขูดน้ำแข็งพี่น้อง สุบ่ได้ใส่ถุงมือแหม ฟ้าวนำ ย้านไปเฮ็ดงานบ่ทัน ฉีดสเปรย์เสร็จแล้วขูด ขูด ขูด เพื่อนๆ เอ้ย มือสุแข็ง แข็ง เย็น เย็น สุว่ามันมือสุสิบ่ นึกว่าแต่มันจะพังแล้ว แต่ว่ามื้อนี้กลายเป็นว่ามือสุลอกค่ะเพื่อน มันเย็นแฮงหลาย ลอกแล้วก็สากมากเลย โอ้ย อยู่เมืองไทยมือสุยังนุ่มกว่านี้ สุมาอยู่อังกฤษมือสุสากมากเลย มันล้างมือด้วยน้ำร้อนหลายค่ะเพื่อน มันลอก มันสาก ด้าน มือเหี่ยวเบิด เพื่อนๆ สุอร่อย น้ำกะทิเข้มข้น สุอร่อยแฮง อาจจะเป็นเพราะสุบ่ได้กินหลายค่ะ ช่วงนี้สุกินอาหารฝรั่งบ่อย มื้อนี้สุถือว่าสุกินข้าวเร็วเด้อค่ะเพื่อน ธรรมดาสิกิน เลิกงานค่ำๆ เนี่ยก็จะกินประมาณเกือบทุ่มพุ้นล่ะค่ะเพื่อนๆ บางเทื่อนะ คืนนี้เดี๋ยวจะนอนไวแน่ค่ะเพื่อนๆ อร่อยอะ น้ำมันเข้มข้นดี น้ำมันพอดีอะ สุเห็นเพื่อนๆ กินข้าวคำใหญ่ๆ กินคำใหญ่ๆ สุมักมัก เพราะสุก็เป็นคนกินอิหยังคำใหญ่คือกัน กินเร็ว เห็นแล้วโอ้ย ถูกใจแฮง ช่วงนี้ก็ให้เพื่อนๆ รักษาสุขภาพเด้อค่ะ ไปหม่องใดทางใดก็ให้ดูแลตัวเองดีๆ ใส่แมสกันไว้ตลอดเวลาเด้อค่ะเพื่อน ใส่แมสกับไวเซอร์เด้อค่ะ ยามออกข้างนอก จะได้รู้สึกปลอดภัย ฟินอร่อย สุต้มผักโดนไปหน่อยค่ะเพื่อน ผักมันก็จะนิ่มๆ แน่ แต่ว่าสุชอบกินแบบนี้แหละค่ะ กินง่ายกินคล่อง บ่ต้องเคี้ยวโดน ต้มให้มันเละๆ ถ้วยบักใหญ่หนึ่งค่ะเพื่อน เริ่มอิ่มละ มันเริ่มแน่น หลายๆ ประเทศเนาะค่ะเนาะ ช่วงนี้ก็หิมะก็ตกเนาะค่ะเนาะ เดินให้ระมัดระวังเด้อค่ะเพื่อนๆ ถ้าอากาศหนาวติดลบหลายๆ นี่ มันกลายเป็นน้ำแข็ง มันสิเดินยาก ย่างยากค่ะ ย่างเด้งหน้าเด้งหลัง แอ่นซ้ายแอ่นขวาอยู่ตอนสูย่างไปทำงานตะกี้เนาะ ขับรถไปบ่ได้ ย่างเอาพี่น้องเอ้ย ใส่รองเท้าหนาๆ ย่างบนน้ำแข็งอะ ตีนพองเบิดอะ กว่าจะไปฮอด 45 นาทีอะ ขนาดใส่รองเท้าหนาปานใดมันยังเอาบ่อยู่อะ เพื่อนๆ คิดเบิ่งอะ ย่างกว่าจะฮอด ทั้งมื่น ทั้งแอ่นหน้าแอ่นหลัง บางคนก็ล้มกิ้งกุยลุยกุยลุยอยู่ แต่อยากหัวคือหยัง สูก็กินเบิดแล้วเด้อค่ะเพื่อนๆ แล้วก็อิ่มพอดี บ่ได้อิ่มมากจนเกินไปเนาะค่ะเนาะ เดี๋ยวก็จะได้มีของตบท้าย พวกผลไม้ของหวานอีกค่ะเพื่อนๆ เดี๋ยวสูจะเอาไว้กินตอนสูเบิ่งหนังเนาะค่ะ เดี๋ยวสูก็จะลาเพื่อนไปเพียงแค่นี้เนาะค่ะเนาะ เดี๋ยวกลับมาพบกับสูใหม่ในวิดีโอหน้า มาเบิ่งว่าสูจะมีอีหยังมาให้เพื่อนๆ ได้ติดตามได้ชมเนาะค่ะเนาะ สำหรับวิดีโอนี้สวัสดีค่ะ